హాయ్ అండి, ఇక్కడైతే చూస్తున్నారు కదా పొట్ల పాద అనమాట. తీసేసాను అనమాట. ఇక్కడ ఎందుకు తీసేసాను అంటే దీనివల్ల పసరపాములు ఏవి వస్తాయంట, మా వైపు చాలా ఎక్కువ వస్తాయి. సో ఎందుకని చెప్పి ఎలాగో కాపస్సలు లేదు, నేనే తీసేద్దాం అనుకున్నా. సరే తీసేమన్నారని తీసేసాను. అలానే చూస్తున్నారు కదా ఇక్కడైతే మందార మొక్క మనమైతే లాస్ట్ వీడియోలో చెప్పాను, నేను బయట వేస్తున్నాను ఈ మొక్కని, కుండి సరిపోవట్లేదని. నిజంగా అసలు చాలా రూట్ అయితే కింద అలా ఉండిపోయింది అనమాట, పెద్ద పెద్ద వేళ్ళతో. అలానే మన రైనీ సీజన్ కూడా స్టార్ట్ చేస్తున్నాము. మట్టి అంతా చాలా అమౌంట్లో దొరికింది. అలానే ఇంకో విత్తనాలు కొనుక్కుని మన కుండీలో నింపుకోవడమే. ఇక్కడ బెండకాయలు చూసారా, ఇక్కడ ముదిరిపోతాయని చెప్పి 2 ఆల్రెడీ ముదిరిపోయినాయి అనమాట. నేను ఊరు వెళ్ళినప్పుడు విత్తనాలు కొంచేసి ఈ 2 లేతగా ఉన్నాయి కాబట్టి ఇప్పుడు కోసిస్తున్నాను. మన షార్ట్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.